육축기에서 파각해서 제가 이렇게 이제 파각을 했거든요. 그래갖고 부화기로 옮겨서 하루나 이틀 후 이제 태어나요. 태어나면 이렇게 어제 밤에 태어난 녀석도 넣었어요. 지금 이 소리는 가장 요란스러운 백봉오골개가 알을 낳으려고 하는 겁니다. 요 녀석은 좀 요란스러워요. 그리고 지금 보시면은 피닉스 반탐이 있고요. 그 다음에 세레마, 아주 작죠, 세레마. 그 다음에 백봉오골개. 지금 몇 마리입니까? 이게 어마어마하게 태어났습니다. 지금 인천에서도 백봉오골개가 태어나면 이제 조금 갖고 가기로 했고요. 아시는 분들도 이제 논아드리기로 했거든요. 그리고 보시면 여기는 이제 예약된 알들이 들어가 있어요. 엄청 많죠. 서비스라고 쓴 거는 약간 겹친 알들이래요. 근데 제가 알이 작아서 몇 개를 넣어봤어요. 그리고 알이 엄청 맛있어요. 그래갖고 몇 개를 넣어본 겁니다. 아이고 귀여워라. 저기 뒤에 이제 피닉스 반탐 신기하게 생겼죠. 꼬리가 수컷이면 아주 길어진다고 하더라고요. 근데 얘도 인천에서 저한테 선물로 주셨는데 데려간다고 하시더라고요. 나중에 수컷이면. 그리고 암컷이 한 마리 있대요. 그 다음에 이 녀석은 세레마. 아이고 귀여워라. 또랑또랑하죠. 이 녀석은 어제 밤에 태어났어요. 밤에. 귀엽죠? 온도는 한 35도 정도 맞췄어요. 제가. 왜냐면 여러 마리라 그닥 춥지 않을 것 같아서 계속 태어나고 있답니다. 그리고 지금 화이트 아메 반탐을 이제 주문해서 화이트 아메 반탐이 올 거고요. 그 다음에 세레마. 요 녀석들이죠. 요 녀석이 지금 세레마거든요. 요 녀석들이 아마 알이 올 거예요. 요 녀석 알이. 그거는 이제 전남 곡성에서 올 거예요. 요 녀석이 세레마가 맞답니다. 지금 유튜브에도 올리시고 한 분이라 세레마가 맞는데 검은색이 나오기가 쉽지 않다 그러더라고요. 아무튼 신기하게 생겼죠. 꼬꼬꼬 하고 소리도 내요. 수컷이야, 수컷. 이 녀석이 암컷. 요거 이제 다른 곳에서 온 녀석이고, 저 녀석도 이제 다른 곳에서 온 녀석이죠. 꼬꼬꼬 하고 소리도 냅니다. 귀엽죠? 세레마예요, 세레마. 색상도 아주 예쁘답니다. 예쁘게 생겼죠? 아이고 귀여워라. 귀엽게 생겼어요. 소리도 내고 색상도 아주 예쁘답니다. 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 얘는 거의 날라요. 나르는 수준들이라 꾸꾸꾸 하고 소리도 한번 내보시죠. 네. 저희 집에 지금 분양 보내고 남은 유일한 수컷이에요. 네.